한 번만 받을 수 있는 소기 즐거워 축하드립니다 안녕하세요 잊지입니다 저희가 이제 2020년도에 처음으로 신인상을 또 받게 되어서 굉장히 기쁘고 너무너무 감사드리는데요 저희 한 해 동안 저희 데뷔하고 나서 정말 많은 관심과 사랑을 주셔서 너무너무 감사드리고 2020년도에도 그 사랑을 보답할 수 있도록 더 멋진 퍼포먼스와 음악으로 보답할 수 있는 잊지가 될 테니까 기대 많이 해주세요 잊지 너무너무 고마워요 안녕하세요 제가 2020년 새해의 바람으로 우리 잊지로서 더 성장하고 또 잊지와 가까워질 수 있길 바란다고 그리고 또 우리 부모님께 더 멋있는 효도하는 딸이 되고 싶다고 이렇게 썼는데요 오늘 처음으로 신선식에 엄마가 오늘 와주셨는데 여기서 많이 사랑한다고 말하고 싶고요 우리 잊지 그리고 사랑하는 모든 우리 잊지 부모님들 항상 감사드립니다 사랑합니다 새해 복 많이 받으세요 감사합니다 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 감사합니다